최근 솔로 앨범을 발표하고 인기몰이 중인 서인영씨가 패션 1번가 동대문에서도 화제입니다. 이번 솔로 앨범에서 선보인 서인영의 골반 패션과 시스루 룩은 동대문 도매시장을 통해 발빠르게 유통되고 있으며 서인영의 패션은 올 봄과 여름에 머스트 헤브 아이템이라는 평가를 받고 있는데요. 또한 서인영의 한듯 안한듯한 내추럴한 누드 메이크업도 패션과 더불어 많은 사랑을 받고 있으며 서인영은 패션 아이콘으로서의 입지를 굳히고 있습니다. 서인영의 소속사 측은 서인영의 뛰어난 패션 감각이 이번 앨범에서 빛을 발하고 있다. 본인도 이번 앨범의 패션과 메이크업에 매우 만족하고 있으며 좋은 반응을 불러일으키고 있어서 패션의 스타로서 자부심을 느끼고 있다고 밝혔습니다.